มนุษย์ มนุษย์ตี้ประเสริฐละ มนะบวกอุสยะ เป๋นคนตี้มีใจ๋ประเสริฐ ประเสริฐดีเลิศ เหมือนคำ นี่ ความหมายเปิ้นอย่างอี้ บ่ใจ้ว่าจุดธูปเอาควันขโมง แล้วก็ไปนั่งดมธูป ญาติโยมจะเอาแบบใดนะ แล้ววันพูกมาฟังกั๋น มาฟังเรื่องต๋ำนาน แมงสี่หูห้าต๋า จะไปไหว้บ่ดายนะ ไหว้แล้วเอาธรรมะตวย แล้วจะไปปากั๋นมาแป๋งแหมเน่อ เดี๋ยวไอ้ไข่นี่ชิดซ้ายละ ได้ย้ายไอ้ไข่ไป เอาดีบ่ดีก็เอาไอ้ไข่อุ้มสี่หูห้าต๋าหั้นแหละเมาะ เนาะ ญาติโยมเน่อ อ้าว ก็ว่ากั๋นไป ประเดี๋ยวนี้เวลา 5 โมงกับ 50 นาที ก็ขอเจริญปอน ใผมีหยังจะอู้จะจ๋าจะสนทนา แจ้งผลก๋านฮับฟังก็ขอเจริญปอนแหม 10 นาทีสุดท้าย 099 8366 322 099 8366 322 วันพูกก่อนเนาะ ก้อยเอารายจื้อตี้ญาติโยมเปิ้นร่วมบุญก้าน้ำก้าไฟก็ตั้งแต่ไปป่าจั่นแล้วดู ตั้งแต่วันตี้ 9 ตี้ 10 มาละบ่ได้อ่าน วันตี้อันมณฑาทิพย์ ตี้มณฑาทิพย์นั่นก็วันตี้ 12 นั่นก็มีคนฮอมบุญนัก ก็บ่ได้อ่านเตื้อ เอาไปวันพูก วันพูกจะอู้เถิงเรื่องต๋ำนาน แมงสี่หูห้าต๋าเสร็จแล้วก็ใจ๊เวลาประมาณเกิ่งชั่วโมง อ่านไป จื้อนี่ก็ประมาณสักเกิ่งชั่วโมงก็คงจะแล้วละ เอา ญาติโยมจะอู้ก็ จะสนทนาก็ขอเจริญปอนตี้เบอร์ 099 8366 322 เจริญปอน ไหว้สาเจ้า พระครู แม่นี่เขาโทรมาเจ้า เออ ว่าจะได้ ดีนะเจ้า โอ้ บรรยายวันนี้สุดยอดเนาะ เออ บรรยายเรื่องหยัง เจ้า สี่หูห้าต๋า แม่เก้าหูนี่หนู แล้วเข้าใจ๋อย่างใด เจ้า เข้าใจ๋อย่างใดพ่อง หลายข้อก่ะเจ้า ยกตั๋วอย่างมาหน่อย อย่างตี้พระครูว่าอัน หยังก่อ ห้าต๋านี่จึงว่าเป๋นสี่ห้า แม่ก็ เออ หูเดี๋ยวนี้เจ้า สี่หูนี่เป๋นหยัง จ๋ำบ่ได้ละเจ้า เออ อ่ะ ความเรียนรู้เจ้า โมทนา บ่ได้ละ ครู อีแม่บ่ฮู้ อันตี้ว่าพระครูก็มี โมทนาเน่อ สาธุ เจ้า เจ้า พรหมวิหารธรรมสี่กะ พรหมวิหารธรรมสี่ แล้วก็ศีลห้า อุจจาระออกมาเป๋นคำ อันนั้นก็คือตั๋วประเสริฐ ตั๋วดีเลิศ คนจะเป๋นคนมาก็ต้องมีคุณธรรม ถ่านดำๆ นั่นก็คืออวิชชา ความมืด ความบ่ฮู้ ตั๋วกิเลส 0998366322 เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอย บ้านสุกก้อ ตำบลตะก้อ อำเภอแม่สวย แม่สวย ฟังอยู่เน่อเจ้า เจ้า อำเภอแม่สวย จังหวัดเชียงราย โมทนาเน่อ สาธุ เปิ้นแป๋งขึ้นมา เปิ้นหื้อคนเฮาได้สงสัย เป๋นปริศนาแล้วจะได้อธิบาย อันนี้เลยบ่ได้สงสัย บ่เป๋นธรรมะ ตี๋ไปเป๋นแหมความหมาย เออ เอาเป๋นสิ่งไหว้ สิ่งศักดิ์สิทธิ์ เป๋นตี้อ้อนวอน เป๋นตี้ขอโจคขอลาภไปใหญ่ 100 คนได้ห้าคน โธ่ เนาะ ตื่นกั๋น 0998366322 เจริญปอน เจริญปอน กราบนมัสการครับ อ้าว โทรจากตี้ไหน กย บ้านห้วยปิง อำเภอทุ่งหัวจ้าง จังหวัดลำพูนครับ ห้วยปิงเนาะ ครับผม อนุโมทนา เอาคนน้อย คนน้อย รวบรัดเนาะ เวลามันน้อย อ่ะ เจริญปอน ลุงทอน โอ้ ว่าเจ้านี่สบายใจ๋เนาะ สบายใจ๋เรื่องหยัง ไอ้อีกา อีกา ออกม่วนเว้ยอย่างเงี้ย ผู้ก็มาอยู่เหรอ อีกา มันมีสติเตือนใจ๋อย่างนี้ น้ำเหลือจะสบายแม่ จักนักกับผมอะ เออ ดีก่ะ ม่วนใจ๋ก็ดี อาตมาก็ได้บุญตวย โอ้ย ใค่ไปหานี่ปุ๊บ สั่นเลย โทรมาก็ดีแล้ว ฟังกั๋นกู้เจ๊าก็ดีแล้ว โอ้ย มันลักแข้งลักขา เป๋นหยัง มันเฒ่าแก่แล้วลูกเนาะ โอ้ มัน 80 ป๋ายแล้วเนาะ นั่นกะ แต่ตี้อู้วัดเหล่ามณฑานะ ปะโถ ข้าได้ดาวแด่นเด่นนะ ก้อยมา วันดำหัวก้อยมา เน่อ ครับ ครับ วันตี้ 9 จ้ะ เออ 9 เมษา 9 เมษา ครับ ครับ อยู่ดีมีสุข คนน้อย คนน้อย โอ้ คนน้อย ค้างแถม 5 นาที 099 836 6322 กะเดี๋ยวฉันข้าวแล้วก็ไปลำปาง เดี๋ยวจะไปแจ้ห่ม ปิ๊กมาค่ำเบิดปู้น แล้วก็เบิดเมื่อคืนก็ตี้วัดใหม่ป่าฝาง ใหม่ป่าฝางน้ำดิบนี่นะ วันพูกเปิ้นจะประชุมเพลิงศพละ ตี้วัดใหม่ป่าฝาง ศพพระคุณเจ้า 099 8366 322 เจริญปอน เจ้า ไหว้สาเจ้า แมงสี่หูห้าต๋ามีข้างวัดเจ็ดลิ้น ข้างวิหารวัดเจ็ดลิ้นนะเจ้า ผู้ตังใต้ ผู้เมืองนอก เปิ้นไหลหลังก็ไหล ไหลหลังก็ไป เออ ไหว้ไปไหว้บ่ดายกะ ไหว้ต้องมีธรรมะตวยกะ เจ้า เอามาไหว้หื้อไหว้นี่มันได้ เจ้า แต่มันก็ต้องมีธรรมะเนาะ โมทนา เจ้า ไหว้สาเจ้า เอามาไหว้ก็คือต้องมีธรรมะ แล้วใผจะมานั่งอธิบายอยู่หั้นน่ะ บางคนมันก็ซื่อไปแหมอย่าง เปิ้นเอามาไหว้ เปิ้นหื้อเอาเป๋นปริศนาธรรม มาสอนคน ญาติโยมเนาะ 0998366322 เจริญปอน